ไปหลงเป็นเหยื่อของมัน เดี๋ยวมันก็ปั่นฮักแพงจั่งซั้น ฮักแพงกับอีหล่าจั่งซั้น แล้วก็ปั่น เมื่อกี้เห็นรูปแม่นุชไป เอารูป เอาคลิปแม่นุชไป ฮักแพงไปบ่ายแม่นุช มันก็ไปใส่คลิป ปกติว่าสิบ่เอ่ยถึงมันเด้ ฉะนั้นคือ แล้วไปเรียกว่าบอสน้อย บอสน้อยอย่างนั้นอย่างนี้ อย่าไป เอฟซีน้องฮักแพงดีใจ หลังจากที่เห็นบอสโจออกมาเคลื่อนไหวปกป้องตัวน้องฮักแพงแบบนี้ กราบทักทายสบายดีเอฟซีทุกๆ ท่าน เอฟซีทุกๆ คน มาพบมาพ้อกับข้อยเจบ่าวลาวอีกแล้ว คลิปนี้มีเรื่องราวข้อมูลข่าวสารจากฟากฝั่งหัวหน้าวงหน้ามนคนโก้ โจ ยมนินทร์ ได้ออกมาเคลื่อนไหว กระโดดปกป้องศิลปินตัวน้อยที่มีความมุ่งมั่นตั้งใจสร้างสรรค์ผลงานอยู่ทั้งด้านหน้าเวที และหลังจากที่ลงเวที นางจะมีการพัฒนาตนเอง ฝึกฝนหล่อหลอม พร้อมกับตั้งกลุ่มรายการมุดคันไฟ จนกลายเป็นประเด็นกระแสฮือฮาในปัจจุบันนี้ เรื่องราวมันเป็นไปเป็นมาจั่งใด เดี๋ยวเจบ่าวลาวจะไปเล่าสู่ฟังก็แล้วกันเนาะ กราบทักทายสบายดีเอฟซีของเจบ่าวลาวทั้งสองฝั่งโขง บ่ว่าจะอยู่ทางฝั่งไทยและก็ฝั่งลาว เอฟซีของน้องฮักแพงที่เคารพฮักและนับถือหมดสู่ผู้สู่คนเนาะ มาพบมาพ้อกันครั้งนี้ก็เป็นเรื่องราวที่ เขาเอิ้นว่าเรื่องราวที่น่ายินดีซะ เจบ่าวลาวก็เคยเว้าว่า หัวหน้าวงเขาบ่เว้า บ่แม่นว่าเขาบ่ใส่ใจ หัวหน้าเว้าเขาบ่ทัก บ่แม่นว่าเขาบ่ฮัก เขาบ่หอมเจ้า สิ่งใดที่เขาบ่ทัก เขาบ่ตำหนิติเตือน นั่นหมายความว่าเจ้าเฮ็ดถูกปองลองแม่นทาง สิ่งที่เจ้าเฮ็ด มันก็คือเฮ็ดแบบแนวทางที่ถูกต้องตามที่เขาวาดหวังเอาไว้ ตามโปรเจกต์ ตามแนวทางของวงของเขา แต่ว่ามื้อนี้อยู่ดีๆ บอสโจออกมาเคลื่อนไหวพร้อมกับอัดคลิป ปกป้องน้องฮักแพงและอุ๋งอิ๋ง ลาวบอกว่ามันจะมีกลุ่มแก๊งกลุ่มคนหนึ่ง ท่านผู้ชม เป็นกลุ่มคนจำนวนหนึ่ง เฮาก็ฮู้จักกันดี มันมักมาคอมเมนต์กันตลอด อยู่ในช่องผู้นั้น อยู่ในเพจผู้นี้ แล้วก็บรรดาเอฟซีแฟนคลับของน้องฮักแพงก็ได้แคปคอมเมนต์ของมันเอามาลงใส่กลุ่มบ้านฮักเป็นประจำ เป็นประจำอยู่แล้วแหละ พวกเฮาก็พากันต่อต้าน บรรดาพ่อฮักแม่ฮักพากันไปบอยคอตช่องของมันเนาะ แล้วนอกจากอยู่ทั้งเพจแล้ว มันก็ยังไปตั้งกลุ่มก้อนอยู่ทาง ตต. ไประบาดอยู่ทาง ตต. พยายามยัดเยียดสิ่งที่น้องฮักแพงบ่ได้กล่าว สิ่งที่เอฟซีฮักแพงบ่ได้บอก นั่นก็คือคำว่าบอสน้อย อันนี้พ่อโจยอมรับเลยได้ว่าบอสน้อย ใช้คำว่าบอสน้อย ระบาดบัดนี้เอฟซีของอุ๋งอิ๋งฮู้ เอฟซีอุ๋งอิ๋งก็เลยขีนหูขีนตา ซัดเข้าไปหากัน บาดสุดท้าย ความวุ่นวายมันมาตกอยู่กับตัวศิลปิน บอสโจว่า เพราะฉะนั้นลาวว่าสงสารศิลปิน สงสารศิลปิน อย่างน้อยๆ ลาวก็ออกมาเคลื่อนไหวแบบนี้ มันเฮ็ดให้น้องฮักแพงแล้วก็เอฟซีแฟนคลับรู้สึกว่าใจฟูแหม ใจฟู อย่างน้อยๆ เอาละ คนนี้บ่แม่นพ่อของข้อยดอก แต่ว่าเขาเป็นพ่อวง ลาวอายุรุ่นราวคราวเดียวกันกับพ่อ เฮาก็สามารถเอิ้นพ่อได้ แต่ซะเป็นพ่อบุญธรรม ซะเป็นลูกบุญธรรม อันนั้นบ่เกี่ยว คนเฮาน่ะ คนที่มี เขาเอิ้นว่า คนที่มีความรู้ ความสามารถ เฮาจะมักเอิ้น ถ้าคนใดคนหนึ่งอายุส่ำอ้ายของเฮา เฮาก็เอิ้นลาวอ้าย ถ้าคนใดคนหนึ่งอายุส่ำอาว เฮาก็เอิ้นอาว อายุส่ำพ่อเฮา รุ่นราวคราวเดียวพ่อ เฮาก็สามารถฮ้องพ่อได้ ลาวไทยวัฒนธรรมของพวกเฮาเป็นแนวนี้ แต่ก็ต้องว่าฝากไว้นำเอฟซีแฟนคลับของศิลปินบางคนเด้อ การที่น้องฮักแพงเอิ้นพ่อ เอฟซีฮักแพงเอิ้นว่าพ่อโจ พ่อโจ บ่หมายความว่าเป็นพ่อฮัก เป็นลูกฮักลูกแพง ฮักแพงกับอุ๋งอิ๋งนี่แตกต่างกัน อุ๋งอิ๋งคือลูกบุญธรรมที่เขาฮับเอามาผูกคอต่อแขนถูกต้องตามประเพณี แต่เป็นหยังฮักแพงจึงใช้คำว่าพ่อโจ แต่เป็นหยังเอฟซีจึงใช้คำว่าพ่อโจ ก็เขาคือพ่อวง เขาอายุรุ่นราวคราวเดียวกับพ่อ เฮาก็สามารถเอิ้นพ่อได้ นี่คือวัฒนธรรมของพวกเฮา เพราะฉะนั้นคนทุกคนต้องเข้าใจในจุดนี้ด้วยเนาะ บ่แม่นว่าเห็นฮักแพงเอิ้นพ่อก็จะเอามาเป็นประเด็นดราม่า ดราม่า ดราม่าย้อนเนาะ อันนี้คือล่าสุดคือบอสโจเคลื่อนไหวแนวนี้แล้ว อยากให้ทุกคนไปเบิ่ง แล้วก็ไปฟังจากปากบอสโจ ขอหยิบยกเอาคลิป บอสโจออกมาเว้าเกี่ยวกับเรื่องโตก่อกวน ยังเหลือโตหนึ่งสองโตนี่แหละ เอฟซีฮักแพงฮู้ดี และข้อยก็ฮู้ดี เพราะข้อยติดตามมาตลอด แล้วจึงมาพ้อกันในช่วงต่อไปก็แล้วกัน ช่องหนึ่ง ช่องอีหยังก็อีติ๋มหอยบานบ่ อีหยังอยู่ยูทูบ อยู่ติ๊กต็อกนะ พี่น้องครับ อย่าไปหลงเชื่อมัน อย่าไปหลงเป็นเหยื่อของมัน เดี๋ยวมันก็ปั่นฮักแพง จังซั่นฮักแพงกับอีหล่า เออ จังซั่น แล้วก็ปั่น เมื่อกี้ไอ้เห็นรูปแม่นุชไป โอ้ เอารูป เอาอันคลิปแม่นุชไป ฮักแพงไปบ่ายแม่นุช มันก็ไปใส่คลิป ปกติว่าสิบ่เอ่ยถึงมันเด้ ฉะนั้นคือ แล้วไปเรียกว่าบอสน้อย บอสน้อยอย่างนั้นอย่างนี้ อย่าไปหลงเชื่อมัน เดี๋ยวเอฟซีอีหล่าเห็น ไปคันแข้วแล้วก็ไป อย่าไปหลงเชื่อ อย่าไปหลงเชื่อ อย่าไปเข้าทางนะครับ สงสารศิลปินครับ สงสารศิลปิน ผมบอกไว้เลย สงสารศิลปิน ถูกใส่ร้าย ถูกยัดเยียด ถูกให้เพื่อมองบ่ดี บัดนี้เอฟซีอีหล่าก็สิไป ทั้งที่ว่าอีนี่มันใส่ร้ายจังซี่นะ เข้าใจบ่ อีนี่มันเฮ็ดบ่ดีจังซี่นะครับ อย่าไปเชื่อนะครับ สิ่งไหนที่เข้าทางกฎหมาย ผมก็บ่ปล่อยเด้อครับ ทนายก็ดูแลอยู่นะครับ ทนายก็เบิ่งอยู่ แต่ว่าอันใดที่บางครั้งมันเลี่ยงกฎหมายจังซี่ คือ แล้วมันไปโพสต์ มันเป็นพี่น้องก็ให้เบิ่งซอยกันว่าอย่าไปหลงเชื่อมัน เห็นหรือยังทุกคน บางคนก็ว่า เป็นหยังจึงหาก็ออกมาตอนนี้ ทำไมเพิ่งออกมา ทำไมไม่ออกมาตั้งนาน เขาเป็นทีมงานผู้บริหารนะ เขาบ่ได้บริหารคนคนเดียว บริหารทั้งสองวง รวมโตกันแล้วเกือบ 700 กว่าชีวิต ที่ให้เขาไปดูแลมันก็บ่ถึงขนาดนั้น คันบ่ซั่นวงสองเขาสิตั้งบ่ ทีมงานผู้บริหารผู้นั้นผู้นี้เบิ่งดูแลแทน เขาก็ตั้งมาแล้ว แต่ที่ผ่านมามันก็บ่ได้พอเท่าที่ควรนั่นแหละท่านผู้ชม ลาวจึงตัดสินใจมาบริหารเอง หลังจากนั้นปิดฤดูกาลไป ลาวก็สับสนวุ่นวายเกี่ยวกับโครงการนั้นโครงการนี้ของลาวแน่ แล้วอีกอย่างนะ ฮักแพงก็บ่ได้เกิดปัญหาแบบหนักหนาสาหัส ก็เป็นเพียงแต่คนมาพยายามแซะ พยายามกัด แต่ก็โดนทหารเสือพรานที่อยู่อ้อมข้างของน้องฮักแพงกำจัดไป ช่วยบอสโจไปหลายเต็มที่แล้ว แต่ตอนนี้ทุกสิ่งทุกอย่างมันลงตัว เรื่องละครเรื่องหนังของลาวก็ลงตัว ปิดวงก็ปิดไปอย่างลงตัวแล้ว ลาวก็เลยมีโอกาส แล้วลาวจึงออกมาเคลื่อนไหว เฮ็ดแบบนี้ มันเฮ็ดให้น้องฮักแพงมีกำลังใจสู้ขึ้นอีก เป็นร้อยเป็นพันเท่า เนาะ ไผๆ แน่บ่อยากให้หัวหน้าวงมาปกป้องตนเองเนาะ ลูกวงทุกคนก็ต้องการแนวนั้นหมด ในเมื่อมีปัญหาอีหยัง บ่ว่าทางด้านครอบครัว บ่ว่าทางด้านการมีคนแซะ มีคนมาโจมตี ถ้าว่าผู้หลักผู้ใหญ่ในวงออกมากระโดดปกป้อง ลูกน้องก็มีกำลังจิตกำลังใจที่จะสู้การสู้งาน เท่านั้นหั้นแล้ว ท่านผู้ชมเนาะ ขอแสดงความยินดีนำบอสโจ ยังบ่ปะ ยังบ่ไล่ ยังอยู่ในสายตาของบอสใหญ่อยู่เสมอเนาะ น้องฮักแพง วรัญญพร คลิปนี้เจบ่าวลาวขอเอามาฝากฝังเพียงส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ไผมีคำตำหนิติชม คำคิดคำเห็นต่อการเคลื่อนไหวของบอสโจในครั้งนี้ ก็สามารถส่งข่าวมาใต้คอมเมนต์ได้ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี